Hello. Welcome back to the stream. గేమ్ ఆడితే మనకి బొక్కడిపోతుంది బాగా. చాలా బొక్కలు ఆడిపోతాయి. 172 కిలోమీటర్ పర్ అవర్ అంటే హైయెస్ట్ స్పీడ్. ఉమ్ము ఉమ్ము పెట్టాల్సిన ఉమ్ము టేక్ ఎ ఫోటో ఆఫ్ యువర్ కార్ అట్ ద మట్కర్స్ అడ్వెంచర్ పార్క్. థింగ్స్ కమ్ స్మాల్ ప్యాకేజెస్ ఓన్ అండ్ డ్రైవ్ అండ్ మినీ మ్యానుఫ్యాక్చర్ కార్ ఐ లెజెండ్ బ్రిటిష్ మ్యాప్ దట్ కంటిన్యూస్ టు లివ్ ఆన్. Ferrari, ooh. Wait, even adults, you are there, aren't you? I get on my level. Ryan, welcome back, potato. Welcome back, hello, hello. బాబీ మామ ఎలా ఉంది కార్? టర్న్ రైట్. పెట్టమంటావా
400 meters, turn left. Turn left. You have arrived at your destination. Seeing redundant, what the bad. Considering it's spring and we're in the UK, I can't guarantee good weather for this championship. What I can guarantee is that it'll be fun come rain or shine. Is it going out on the blue? Ooh, basketball. I don't know much about basketball, so I don't give a fuck. This is not going to go. Oh, Dante better. Still, I still don't give a fuck. 5 stars, Dante. Really, 5 stars. నాకు ఇది నచ్చింది కొంచెం బాగా. టెంప్టేషన్ క్వాలిటీ బాగానే వస్తుందా? I missed a checkpoint.
thing is taking so fuck, fuck no. I should upgrade this. 800, I guess. What's your name? Hey, Potato. Yo, damn. The good news is, I put your name forward for our next showcase event. The bad news is, well, there isn't any bad news, really. Meet you at the starting line. Okay. Idiot. This elimination thingy, I don't know. Oh, there is no elimination now? Oh, frick. The Halo experience completed. How long is it? Oh, fuck. Turn around when it is safe to do so. Hey, here it is. In 400 meters, turn right. In 200 meters, turn left. Turn left. Back. Wait, I have to change the car. This car is trash. Rush. When I say trash, it's actually so trash. Bentley. The handling of this thing, and actually check out this car. Let's go. Bam, bam, bam. Ah, fuck. I forgot the present. Ooh, clean. Handling is super good. Oh my god. But I'm not used to There's it. Another abandoned car rumor, but I'm up to my neck putting together the spring seasonals. You couldn't go have a wee look for me, could you? Nope, I'm back. Sorry. In 400 meters, turn sharp right. Weird. Turn sharp right. Woo. In 100 meters, turn sharp left. Yes. Yes, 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 yes. Thank you.
1 out of 25 players accepted. They'll give us a Mini Cooper and had to upgrade with racing and taking out loot. Recalculating route. Guys, actually, guys, I got a better car. Oh, in 400 meters, turn right. Roundabout, take the fourth exit. I think he actually quit. Thank you.
it is safe to do so. That is a violation, get it. Careful, hitting. And gas. Oh, this guy's just going, okay. In 400 meters, turn right. Okay, I think. Recalculating route. In 100 shit. Meters, turn sharp right. No, I'm not going sharp right. Idiot. What are you doing? I'm playing elimination something for the horizon. Marcia Stephanie F. Bombay. Hi, welcome to the stream. Ah. Hey. Nice name, bro. It's like a battle royale mode in Forza Horizon with cash. That's it. You can risk anyone of any level. Yeah. Same place. I don't care. Ready! Set! Eliminate! Go! Turn around
when it is safe to do so. Three, please. In 100 meters, turn right. Oh, I did it. I did it. No, not cool. Things handling is amazing. Shrinking.
it is safe to do so. Turn right. Turn right. Turn left. Turn left. Dirt. Pretty good, right? I've seen you drive. Are you better than, let's say, a dirt bike?
Okay, but are you better than 4 dirt bikes? This'll be easy. Just don't miss the checkpoints and let's go. Did we just lose yellow? Coming up on the quarry. Woohoo! Hey, Blue! Thread the needle with me. Looks like I'm the only one left. Don't worry about it. If I tell these guys to run it again, they'll be overjoyed. This'll be easy. Just don't miss the checkpoints and let's go. Did we just lose yellow? Coming up on the quarry. Woohoo! Thank you.
Looks like I'm the only one left. ఓ ఇది కిందకు ఉందా? డోర్ తీసుకుందా, సౌండ్ ఏంటో బాగా వచ్చింది. Fucking up big time. Tell them. You are the way. Thank you.
to that. I'm gonna go. Yeah, I'm gonna go. Here we go, I'm gonna go. Adam. Fuck! He's got my goals. But I will catch him. Easy. I think. The angle man matches to the bond for that camera angle. Camera angle. Free look of damn. Good way to end up, I lost. Ranga vastunava leda dukeddama ade manam dukani dukam kada turtle shell veskoni ivala black hole ki export cheddam anta. Okay, nenu stream apis vastanu. Inception means గంట కూడా చేయలేదురా వస్తున్నా. బలి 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 రా పాలి సహోర పాహు పాలి దేహారతని కేదొక్కని హని నన్ని హే సబుద్ర సా
We are at the forest server. वो डिस्कॉर्ड क्या लगा मारे से इतने ओ ओ इस गॉड कमिंग आ हेलो कुनीचिवा हेलो फिर बड़े पिल्च बड़े लाल लिंदे जानता जानता पता ये देखड़ा बैठा नाइट వచ్చాడా ఇంకా రాలే సార్ అప్డేట్ అండి సార్ జాయిన్ అయితే అట్లా వస్తుంది సార్ ఏం లేదు తిండానికి బయటికి ఎటు అటా ఇటా ఇటు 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 బయటకు ఎందుకు ఇది మొత్తం ఎక్స్ప్లోర్ చేయలేము చేయలేదా మనము మొత్తం చేయలేదు దీని వెనకాల ఇంకోటి ఉంది చూడు ఆ జైలే మనం ఫిక్స్ కాల్స్ తీసుకో చాలా స్పాయిల్డ్ అని ఎక్స్పెక్ట్ చేద్దా సీరియస్లీ మరి నేను ఎక్కడ దాకా వెళ్ళాం మనం నిన్న మనకి 2 బేస్ ఓకే మనం ఫస్ట్ కేవ్ చూద్దాం అనుకున్నాం బయటకు దారి దాని తర్వాత క్విట్ చేస్తాం ఇంకో ట్రిప్ ఎక్స్ప్లోర్ చేద్దాం క్విట్ చేస్తాం నాకెందుకు మంచిని దీంతో ఎక్కచ్చేమో అనిపిస్తుంది ఎక్కడేమా ఎక్కడే అదే టామ్ రైడర్ ఆడిన చూడు అందులో టూల్ ఉంటుంది చూడు ఎక్కడానికి సేమ్ ఇలాగే ఉంది అదే అంటే రివర్స్ నుంచి ఇలాగే ఉంది వెనక నుంచి అలాగే ఎక్కడ ఇక్కేవలే ఇదో ఇలాంటి యాక్స్ ఒకటి దొరుకుతుంది చూడు ఏ యాక్స్ అది మోడర్న్ మీరు వెళ్ళిపోయారు కిందికెళ్ళే దారి ఉంటుంది చూడు అక్కడ ఉంటుంది బయటికేనా అలాగే ఉంది బయటికి కాదు ఇక్కడ ఇక్కడ నేను ఉంటున్న చోట వెళ్ళామా మనము ఒక్క నిమిషం నువ్వు బిల్డ్ చేస్తాను ఆ టవర్ ఎలా పెట్టాలి చెప్పు ఫ్లాగ్ ఫ్లాగ్ టవర్ ఉంటుంది ఒకటి వెళ్ళాం బీలో పాయింటర్ అనో మాత్రం ఉంటుంది అప్పుడు ఎలా ఉంటుందో తెలియదు నాకు దొరికినట్టుంది అలా దీని చుట్టుపక్కల ఒకటి ఉంటారు మన కింద దిగేటట్టు వెళ్ళిపోయారా
నిన్న మనం లేకుండా వీడు ఆడేశాడంట. అదేంటది యాక్స్ దొరికిందంట దానికోసం. కింద కూడా చూడు దారి రోప్ ఉంటది. అంతే భయ్యా వెళ్ళిపోతారు. కాదు నిన్నటి నుంచే స్టార్ట్ చేసాడు వదిలే సరిపోవడం. ఏంటి నిన్నటి నుంచే స్టార్ట్ చేసాడు వదిలే సరిపోవడం. ఇదే దొరికింది ఇక్కడ ఇక్కడే ఆకుండా పరిగెట్టేస్తుంటది. రాని రాని ఆడేస్తాడు ఇక్కడ రాకేష్ కనిపిస్తున్నా మేము. ఇంకా లోడ్ అవుతాను ఉంటాను. మోడర్న్ యాక్స్ అప్గ్రేడ్ చేస్తా. అప్గ్రేడ్ ఎప్పటికన్నా ఆరులో చీకట్లో ఉన్నానా ఏమి కట్ట చెట్లు అది ఏంటని చూస్తున్నా. ఏంటి అంతమంది వస్తున్నా మీరు ఎలా చెప్పండి. వారి దగ్గర పెయింట్ కూడా ఉంది. అరే ఇక్కడ మార్క్ రోడ్ పెట్టుకుందాం బ్రో చాలా లూట్ ఉంది. కలర్ మార్క్ ఇప్పుడు ఇంకా నాకు యాక్స్ దొరకలేదు. ఏ నీ ముడ్డిలో ఇక్కడ ఉందిరా. కానీ యాక్స్ అంత పవర్ఫుల్గా లేదే. బ్లాక్ బాగాలేదు దాన్ని. కలర్ బ్లూ కలర్ పెట్టా. కానీ డ్యామేజ్ స్పీడ్
పాయిజన్ కూడా తెచ్చంట. వాస్ నాట్ రెస్పాండింగ్. నేనైతే ఉన్నానే, అది గేమ్ గ్లిచ్లో. మళ్ళీ హోస్ట్ ఆర్డర్ పండి. హలో, ఏమైంది? హోస్ట్ నాట్ రెస్పాండింగ్ వస్తుంది. నువ్వే కనిపించట్లే, మేము ఇద్దరం ఇక్కడ ఆడుతున్నాం కూడా, నువ్వు మాయ అయిపోయావు. రిస్టార్ట్ అవ్వాలి, రిస్టార్ట్ చేసేస్తా. అన్ని బాగానే ఉన్నాయి. అచ్చా చల్తా ఎక్కడ స్పాన్ అయ్యా ఏంటి? ఆ కేవలం అన్నాం పైకి వస్తున్నా, నువ్వు కనిపిస్తున్నావు నాకు. కరెక్ట్, మన నేల మీద వచ్చేసా ఆల్మోస్ట్. కనిపించానా నేను? మీరు కింద ఉన్నారు ఇద్దరు. పైకి వస్తున్నా. కళ్ళు ఉంటుంది చూడు, అక్కడ వచ్చే ప్లేస్ ఆ స్కల్ దగ్గరే ఇదిగా. తన ఎంట్రెన్స్ కూడా పెట్టాలి. వాడు క్విట్ అయ్యాడు కదా. బాబు ఎందులో క్లాత్ ఉంటాయి తీసుకో. ఎక్కడున్నాయి క్లాత్? ఫైన్. నా దగ్గర వస్తే 204 క్లోత్స్ ఉన్నాయి. ఎన్ని? 204 ఉన్నాయి. అసలు క్లాత్ వాడవా? ఎందుకు వాడే, వాడతాం కదా. దానికి క్రాఫ్టింగ్కి, మంటల కోసము. మంటలు వాడేలా ఏం చేస్తున్నాయి అంటే, ఫైర్ ఆర్డర్స్ వాడుతున్నావా? ఫైర్ ఆర్డర్స్ వాడుతున్నావు. స్టాక్స్ చేశాను, క్రాఫ్ట్ చేశాను.
నా దగ్గర ప్రతి ఆరో ఫైర్ ఆరో డిస్క్ ఉందిరా అది ఫీల్ ఎలా అవుట్ టేక్ అది రాదేమో డిస్క్ ఆరోస్ అండ్ ఐ థింక్ నెక్స్ట్ ఆరోస్ నిన్న పెట్టిన వీడియో చూసావా లే ఇప్పటికే నాకు కళ్ళు చాలా దొబ్బుతున్నాయి రాత్రి ఇంకా టైం చూసాను 1 2 3 4 5 6 7 8 9 10 11 నాకు పళ్ళు కావాలి ఈ కేవలం తెలికేస్తాం కదా అంతే గేమ్ లేవు ఇక్కడ ఏదో ఒకటే చూసి వెళ్ళిపోయాను అన్న చెప్పాం కదా రాగానే మళ్ళీ ఫోర్ట్నైట్ ఇన్స్టాల్ చేయి ఫోర్ట్నైట్ నాకు పెద్ద పెద్ద ప్రాబ్లం ఉంది గేమ్ వస్తుంది రాత్రి ఫోర్స్ ఆఫ్ హారిజన్ ఫోర్ వస్తుంది కానీ ఫోర్ట్నైట్ రాదు నాకు పెద్ద ప్రాబ్లం వచ్చింది సూట్ ఎందుకు వేసుకున్నారా నాకు తెలుసు తెలుసు మనం అంటే మాకు ఈ ఆక్సిజన్ పడదు అదే వెళ్దాం క్లాత్ ఉంది ఇక్కడ వద్ద వద్దు వద్దు ఆల్రెడీ చాలా ఉన్నాయి పది వెళ్దాం బయటకు నా దగ్గర 200 ఉంది కానీ అరే కాయిన్స్ ఉన్నాయి తీసుకున్నా మళ్ళీ నా క్యాష్ కొట్టేశాడు ఎందుకు కొట్టేశారు ఆవిడి నేను నేనైతా నేను వెళ్తానా వెళ్తాడంట వెళ్ళిపో బాయ్ నేను బయటికి వెళ్తా చేస్తాం రెడ్ పెయింట్ ఉంది మనకి పోయిందా రెడ్ పెయింట్ పోయింది అందరిని పోయింది నేను కామ్ గా లోపల ఉండేవాడు బయటకు వెళ్తారు పడేస్తున్నాడండి పదా నేను ఏం చేస్తాను వెళ్దాం పద పదా మళ్ళీ ఆయనకి వెళ్ళాలంటే నాకు ఇంట్రెస్ట్ లేదు కిందకి వెళ్ళాలంటే ఉందా కొత్త ప్లేస్కి వెళ్ళాలంటే నాకు ఇంట్రెస్ట్ ఉంటుంది వచ్చాం నాకు ఉన్న ఫ్రేమ్ డ్రాప్ చాలా బాగా ఉంది వర్షం ఒకటి నాకు నేను ఆడు మ్యాప్ ఏంటి మొత్తం వైట్ ఉంది అవునా
రౌడీ అటే అటెళ్తున్నాడు కదా. మన రిటర్న్ తర్వాత తీసుకొచ్చానండి. నువ్వే నన్ను చూసి వచ్చేసావు. మనం ఎటు వెళ్తాం తెలియట్లే, మనకి నేనే ఎటు వెళ్తాను నాకు తెలియట్లేదు. రై షౌటింగ్ ఎట్టి వచ్చేస్తాం, ఇక్కడ ఏదో పెద్దగా ఉంది. ఐ థింక్ ఆ విలేజ్కి మళ్ళీ వచ్చినట్టు తెలియలే. ఐ థింక్ నా లోవర్ అండర్ రిజన్స్ కి ఈ వర్షం ఫ్రేమ్స్ కి పెట్టమంటావా? పాపా పెట్టించుకుంటావా? అదే మనం బాంబ్ సూట్ ఆన్ తయారు చేసుకుంటాం. కానీ ఎలా? బ్యాంక్ లో బడ్జెట్ లేదు. ఐ ఫీల్ యు బడీ. ఆహా, నేనేం చేద్దాం అనుకుంటున్నా అంటే, ఏ ఇక్కడ బజా బజా బడుద్దాయిలు ఉన్నారు ఇక్కడ. ఎక్కడ నడతం చేసుకుంటూ పోయారు? ఒక మనిషిని మూడు కుక్కలు చేసుకుంటాం. కాదు వీటికి ఇదే కరెక్ట్. కిందకి జారుకుంటూ వెళదామా? వెళ్దాం ఎందుకంటే మనం బ్లాక్ కేవ్ ఎక్స్ప్లోర్ చేయలేదు కదా. చావడానికి ఎప్పుడు వెళ్తా ఏముందో. మూడు దెబ్బలు పడినాయి. వచ్చారు వచ్చేసారు వచ్చేసారు. మోడల్ ఎక్స్ చూస్తాను. కొట్టు కొట్టండి. నీ వెనకాల ఉన్నాడు. పర్లేదు కొట్టు. ఏంటి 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 కింద కనిపోయారా? వచ్చింది అది. చావలేరా రే అమ్మాయి? ఓకే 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 ఓకే. ఏం పద్ధతి? ఇక్కడ ఇంకో కేవ్ ఉంది. అదే కేవ్ అనుకుంటున్నా తెలిసి. ఆ యూ షూర్ అబౌట్ దట్? వెళ్దామంటే వెళ్దాం. ఇందాకి ఫస్ట్ ఏమైనా ఫుడ్ తీసుకెళ్దామే. నేను కాలుతా ఉంటా. బాబాయ్ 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 బాబాయ్. ఓ వావ్, చాలా మనలో బాగున్నారా? మొత్తం ఫ్యామిలీ ఫ్యామిలీ బాగుంది. ఒక దెబ్బ చచ్చిపోతాడు. కంట కొడుతుంటే వాళ్ళు వస్తావు అడ్డంగా. ఇంకా అవును, చాలా నడిచాడు. నీకు సగం హెల్త్ వాళ్ళు కాదు, నేనే పోగొట్టాను. దెబ్బ అంటాడు. చాలా బాగుంది. వస్తారా ఇక్కడ పోగొడదాం? ఇక్కడ పోగేద్దాం. కేవ్ దగ్గర పెడదాం. నేను ఇంకోటి పట్టుకొస్తాడు. ఇటు వెళ్ళిపోయాడు. వెళ్ళిపోయాడు ఇంకా రాడాడు. అయ్యో, ఆయన దాని మీద ఉంది. అయినా వాళ్ళ గాలు దాన్ని మాత్రం ఈజీగా ఇస్తాం. ఏంది ఆ షిట్?
ఏంటి చీకటి పడి మళ్ళీ వెళ్తున్నా చిన్న అదే కదా మళ్ళీ ఏం జరుగుతుందిరా అది ఫుడ్ ఉంది బానే ఈ అమ్మ బాగుంది వన్ టూ త్రీ ఫోర్ ఫైవ్ బోన్స్ తోటి ఇప్పుడు నేను చేసుకుంటా నేను కూడా వేసుకోవాలి చాలా ఫోన్ యారో చేస్తాను చూడంగా కత్తిలో ఉన్నాయి బోనర్ బోన్స్ రాసుకుంటా ఇంకా బోన్స్ కాల్ ఉన్నాయా నేనే చెప్పా కదా ఫుడ్ కావాలరా కష్టం ఫుడ్ కావాలి పెట్టు ఫైర్ పెట్టు ఇదిగో పెట్ట నా చేద్దాం అవును అన్నీ ఎలా అన్వేక్ట్ చేయాలి స్పాయిల్ డ్రాప్ మీట్ అంట పడేయడం ఇంకా దాన్ని ఎలా వాడేయాలి ఆకులు వేస్తుండండి మూడు పెట్టా ప్రస్తుతానికి నా దగ్గర ఆకులు కన్నా డాలర్స్ ఎక్కువ ఉన్నాయి ఎలా మిస్ అవుతున్నాయిరా వద్దంటే నేను తినేస్తాను ఒకట బాబీ ఫుడ్ వద్దుగా బాబీ ఫుడ్ కావాలొద్దా వద్దంటే నుంచున్నాడు అక్కడ అమ్మ వీటిని కొట్టడమే బోన్స్ నాకు రెండు కావాలన్నాయా బోనార్ మరి ఎక్కడ మన హ్యామర్స్ నిజరి మళ్ళీ మన చేతికి వచ్చేలా ఉంటే బాగా ఉంటది కదా తారు గేమ్ ఆడరా వచ్చేస్తాను అలాగే అంటే లైట్నింగ్ అక్కర్లేదు హ్యామర్ చెప్తే మళ్ళీ మన చేతికి వచ్చాడు బాబు ఫుడ్ కావాలా బాయ్ మాట్లాడి వినిపించట్లే మాట్లాడతాను మాట్లాడుతున్నాను అనుకుంటున్నాను అరే రెయిన్బో రా ఇక్కడ అవును రా వా బాబీ రెయిన్బో నీకు యూట్యూబ్ క్లిక్స్ వస్తాయి బాబీ అక్కడ ఇంక బాబీ డజన్ కేర్ అబౌట్ యూట్యూబ్ బాబే సదా వెళ్ళా మీరు ఎంత మీ రామిట్ తీసుకోండి ఎంత కొడితే అంత మంచిదా మనం రామిట్ మళ్ళీ పాడైపోతుంది కొట్టట్లేదు మొబైల్కి యూజ్ అవుతుంది అట్లీస్ట్ ఎప్పుడు వస్తాం తెలియదు మనకి కొట్టనా
just a chill. Did you see that? Did you see that shit, huh? అలా కేవలోకి వెళ్దాం ఇంకా మేము ఫుడ్ ఎక్కడ ఉంటాం ఫుడ్ని కొడతాను ఇంకా అక్కడ బన్నీ ఉంది బన్నీని కొడతాను కొట్టడానికి ట్రై చేస్తా హిట్స్ అన్న గాడ్ మైండ్ కొట్ల చాలా దూరంగా ఉంది ఆ దగ్గరకు వస్తుంది కలదద్దు బాబే ఇంకొట్టినా ఏంటి ఏమన్నా మాట్లాడుతుండ బాబే నాకు ఏం పడట్లే మొత్తం పడితే వెళ్ళిపోతాడు అంటాడు బాయ్ బాబే లేదు కదా దగ్గరలో ఏం లేదు పక్షులు పక్షులు మీరు కొట్టుకోలే మనం నేను అందుకే పెట్టాలరా అన్నది గాల్లో పెట్టే కొడుతుంది నాకు పెట్టం కొడుతా ఇమాజిన్ కొడితే ఇమాజిన్ పడిందిరా లేదు పడలేదు అది కిందకి డీప్ పడింది చూసావా రాకేష్ చూసావా లేదు పడ్డం చూసా అట్లీస్ట్ దాన్ని కొట్టడా పడిందో అది వింతగా కిందకి డైవ్ కొడుతుంది పక్షి అది కొట్టా బతికా ఉంది హౌ అది కాదు హెచ్చాక అది చావడానికి చూసాను కింద పడ్డ నేను చూసాను రా బలేని పట్ట మాట వినిపించట్లేదు సో ఐ డోంట్ కేర్ దిస్ మేక్స్ టోటల్ సెన్స్ రైట్ మొక్కలకి వెళ్దాం బ్లాక్ హోల్ బయటికి వస్తాం పదవి బాయ్ బాబే సార్ మాట్లాడా నిలిచట్లేదురా మాట్లాడుతున్నా నిజంగా జోక్ చేస్తున్నాను నువ్వు మంట మాట్లాడట్లేదు హలో పదా సరే బాయ్ కేవంటే బాయ్ ఓహో మీరు వెళ్ళిపోయారా నైస్ లోడింగ్ అంటా అరే నాకు కేవ్ లోడ్ అవుతుంటరా మా తిట్టుమాలింది లైటర్ ఆన్ చేయాలి లోడ్ అవుతుంది ఇది బాగుంది బామ్మ ఏ ఉన్నారా బాబీ చిర్రం జరుగుతుంది వెళ్ళిపోయాడు ఏ దీనికి వెళ్ళాం రైట్ ఫోటోస్ ఉన్నాయి దాటి కిందకి వెళ్ళిపోయినా ఫోటోలో ఇంకోటి పైకి ఉంది ఇక్కడ పైన చేయకడా ఎంత ఈ పైన ఉంది ఇక్కడికి పైకి పర్మిషన్ ఉన్నారా ఇక్కడ ఇదిగో అక్కడ స్ట్రైట్ గా నేను చూసా వైపు లోపల గోడ లోపల ముగ్గురు ఉన్నారు ఇచ్చవుతుందా నీకు నాకు ఏమన్నా కనిపిస్తారా కదా లోడ్ అవుతాయి చెప్తాను మరి ఎలా ఎత్తున్నారా
ఎవడో మేకలు తెగ పరిగెడుతున్నాం. ఓ యా ముగ్గురున్నారు. అది పైగా ఎక్కడ చెప్పండిరా. అక్కడక్కడ కొంచెం మనకి కిందకి వెళ్ళాను. కిందకెళ్తాను. ఇక్కడికి వచ్చినట్టు అనిపిస్తుంది నాకు. ఎందుకున్నారు మళ్ళీ స్పాన్ అయి ఉంటారు. మన పని ఇల్లు స్పాన్ అవ్వకుండా ఎట్లా వస్తారు చెప్పు మన దగ్గరికి. నేను ఎక్కడున్నా రూమ్ పట్టుకున్నాడు ఆడు. ఏదో పెద్ద పెద్దది ఉందిరా. అరే ఎవడన్నా నాకు కాస్త పైకి వెళ్ళాలని చెప్పండి రా. నేను వస్తున్నా కిందకి. రౌడీ ఆఫ్లైన్ ఇక్కడ తోడు. వాట్ ఇదో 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 చూడు చూడు నాకేం ఇక్కడ పైకి వచ్చే నాకేం చూపించట్లేదు ఇక్కడ. ఏం లోడ్ అవ్వలేదు ఇంకా. ముందు సేవ్ చేయని పాతకే నుంచి రావాల్సి ఉంటది. ఇక్కడే సేవ్ చేద్దాం. సేవ్ అండ్ గో. మొత్తం రీస్టార్ట్ చేస్తాం. ఇప్పుడు దొరికిందిరా. క్యాష్ పేరు రిస్టోర్ 7G. వెయిట్ వాట్. నేనైతే విన్నా కరెక్టా కదా తెలియదు. ఇక్కడ మ్యాచ్ స్టిక్స్ ఉన్నాయి కదా కలర్ చూసుకో. పాట పెట్టిన ఆడొచ్చిరా మొత్తం. మన పైన పైన వెళ్దాం చంపిద్దామా. వాడు రానే ఎంత సేపు పట్టాడు కదా. సౌండ్ బైక్ ఉంది కదా. లేదు నిన్న పెట్టుకున్నాను. ఇక్కడ ఏదో పేపర్లో కవర్లున్నా. ఎంతమంది పెట్టావు ఫుడ్? నా దగ్గర అయితే ఆల్మోస్ట్ ఫుల్ ఉంది. ఒక క్యాండిడేట్ నిండిపోతుంది. ఫుడ్ పెట్టారు ఎవరన్నా? సరే నేను పెట్టుకుంటున్నాను. ఫస్ట్ కాలేడు. వెనకాల నీళ్ళు ఉన్నాయి.
ఫుడ్ ఎవరైనా తినేసారండి ఇక్కడ ఫుడ్ కనిపించట్లేదు నాకు. తినేసాడు తినలేదు తినేసాడు అట్లా మార్చొచ్చా టీపీపీ మార్చు పర్లేదు. అరే అక్కడ టాయ్ ఉంది కదరా ఏదో ఎక్కడ ఉంది నాకు నాకు కనిపించే అట్లా నాకు ఒక కాలు ఒక చేయి వస్తే చాలా ఇక్కడ నా దగ్గర 4 పార్ట్స్ ఉన్నాయి మరి ఇంకా ఎన్ని పార్ట్స్ అవుతుంది నేను ఆర్మర్ పోయింది బాబు వల్ల అదే ఫైర్ లో డాన్సెస్ వస్తున్నా వాళ్ళేది వద్దు ఫుడ్ ఉందిరా తినండి ఇంకా ఎవరన్నా ఇంతే కదా ఆప్షన్స్ గేమ్ ప్లే మ్యూజిక్ అని ఉంది మ్యూజిక్ ఏ తగ్గించి 50% పెట్టి ఆగండి పెట్టాడు 80% పట్టించుకోరు ఎవరు పట్టించుకుంటారు బట్ విత్ అట్ వాట్ కాస్ట్ ఆన్ అదేంటి ఎలిగేసి లేకపోతున్నా ఎట్లా ఆ ప్లేయర్ ఉంటే ఎట్లా ఎలిగిస్తా చెప్పు మ్యూజిక్ మ్యూజిక్ లోపల ఉంది ఓకే తీసేస్తాను ఇంకా నేను వేస్తాను ఎంత తెలియచేసి లేకపోతే నాకు అర్థం కావట్లేదు ఇక్కడ మా సమ్మామ నేర్పించాను లైటర్లో గ్యాస్ అయిపోయింది బాబు ఎట్లే బాబు ఎట్లే ఓ స్పైడర్ స్పైడర్ మ్యాన్ ఉన్నాడు లోపల 8 కాళ్ళు వచ్చాడు వచ్చాడు అంటే పొట్టవాలు లేసాయండి వాళ్ళు పెద్ద తలనొప్పి ఏమైంది అసలు ఓకే స్పైడర్ మ్యాన్ ఎన్ని కాదు తింటారా ఎన్ని కాదు వాళ్ళు అమ్మరా మన దగ్గర ఏముంది స్ప్రే ఉంది చచ్చిపోయాడు సీరియస్లీ చచ్చిపోయాడు ఏం చేశారా స్ప్రే కొట్టాడు నేనేమో బాణాలు కొట్టాడు స్పాన్ చేశాను బాణాలు వెల్ దాట్ వాస్ ఫకింగ్ ఈజీ నాకని ఆర్మర్ వస్తావా ఇంకా ఉన్నారా మయ వచ్చింది ఇప్పుడు ఆప్షన్ రండి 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 వెళ్ళిపో ఎవరు ఉన్నారా ఓ ఇంకోడు ఉన్నాడు అరే నేను మీ ఇద్దరి దగ్గర అబ్జర్వ్ చేసింది మీరు బాణాలు వంత ఏం చేసిన తర్వాత ఆపాలంటే కింద కొడుతున్నారు రైట్ క్లిక్ చేస్తే ఆగిపోతుంది బట్టి ఉన్నాయి 41 ఉన్నాయా
360 ఉండాలి ఎంత? అరే బాణాల కెపాసిటీ 30 రా. అరే ఇక్కడ ఓకే. ఆహా నేను అది క్లియర్ చేసుకున్నాను కదా. రంగా డూ యూ రిమెంబర్ మీ ఆన్ ఫోర్నైట్? యా ఐ థింక్ ఐ రిమెంబర్ యూ. ఐ థింక్ ఇట్స్ ఎ గేమ్ రైట్? వాచ్ ఉంది అక్కడ. ఆర్డర్ డైరెక్షన్ దే. ఇట్స్ అ మీ. ఐ మీన్ ఇట్స్ నాట్ మీ. ఇక్కడ ఏం లే, వెనకాల నుంచి వెళ్ళాలి ఇంకా అనుకుంటున్నా. అవును ఎయిట్ మినిట్స్. ఐ విల్ హ్యావ్ టు డూ సంథింగ్ వెరీ ఇంపార్టెంట్ యూ నో. అరే ఒకసారి ఎట్లా అండి మెటల్ గారు? ఏ సూట్ కేసు కొడుతుంటే బ్లడ్ ఆఫ్ వాట్? ఓకే చూడాలి. మనోడు పైరుతో కొడుతున్నాడు, అది పైరుతో నేలలో ఉండదాన్ని కొడుతున్నాడు. Oh yeah yeah oh yeah yeah oh yeah yeah oh, yeah I saw you. ఇక్కడ కాలలేదు. నో ఆ నేను కాల్ నన్ను కాలుస్తా, నిన్న కాలుస్తా. What should we do? I don't have that money. Okay give it. అమ్మ కచ్చరా ఉన్నాయి కదరా, బోనర్ అసలు చెప్తున్నాం కదరా బాబా. ర్యామ్ సే ఏ వేర్ ఇస్ డిపి అమ్మ ఏవో ఉన్నాయి అన్నారు. ఏ నేను వెతకలేను దాకా. ఇంకో దారు ఉంది అక్కడ. డి యూ డూ గివ్ అవే? ఐ థింక్ ఒక్క నిమిషం ఫస్ట్ బోనార్ మరి చూసుకుంటా. అంతా వేస్ట్ నీకు వేస్ట్ బాగుంది. అంటే నువ్వు మాకు ఎవరు? ఐమ్ నాట్ దాట్ కేపబుల్. ఐ మీన్ విత్ వర్డ్స్ అండ్ ఎవ్రీథింగ్ అండ్ ఐమ్ నాట్ దాట్ బిగ్ ఆఫ్ అ యూట్యూబర్ ఐ గెస్ టు డూ that makes me a good youtuber. I mean big youtuber but anyone ఎటింగ్ చేసాం మనం ఇక్కడ రాకేష్ వస్తున్నా కదా అక్కడే ఉంది దారి. ఇక్కడ ఏదో ఉన్నాడు ఎవడు? వచ్చాడు. వావ్ రియలీ ఎట్లా అనుకున్నావు బాబు? వచ్చాడంట రా సీరియస్లీ. పడుకున్నాడు అనుకున్నా. కింక్ ఉంటుంది అంటే కింక్ stuff. I thought that was his. Hello. There's two ways I guess. No, there's only one way. Are you ready? Don't. Okay. Hello. Hello. I'm hungry already. Let's go. What do we have here? Kuch gang gang kuch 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 gang gang. That's not battery dhara. I don't think so. My light. Battery dhara. My light. Arre map only caves ke vara. Seriously? చూడు ఇప్పుడు అప్డేట్ అయింది పైన తిరిగినా అప్డేట్ కావాల. దాని పేరే లిటరల్లీ కేవ్ మ్యాప్ రా. దాని పేరు కేవ్ మ్యాప్. అందులో చూస్తా ఇక్కడికి వెళ్ళక దారు మీకు నిజంగా. What the hell?
Okay, we have some drinks, and we have some bodies, and we have some money because of this guy. Okay, you want to? Holy shit! My friends. My friends. Something is weird about it. Babu, na pare. What the hell? నా మామూలుగానే ల్యాగ్ అవుద్ది ఈ ల్యాగ్ అంటరా అదే కదా ఫ్రెండ్స్ ఓ మై గాడ్ మై ఫ్రెండ్స్ వాట్ ఆ ముందు మంట పడయ్యా మంట పడ్డాడు ఏం చేస్తుంది బాబు చిన్నగా ఉంది నేనేం చేసా ఆ మంట అదే నేను నీకు ఆ మంట తీసి అదే చేతిలో వస్తుంది ఫాస్ట్గా చేతిలో కత్తి తీసారా రే నీ చేత కూడా ఉంది నాకేం లేదు మా సేఫ్ సెట్ అయింది హోలీ షిట్ మూడు వైపు నుంచి వస్తున్నాయి కత్తి నుంచి ఫైర్ వాట్ అరే నీకు కూడా వస్తున్నారా కషప్ ఒకసారి నువ్వు కూడా కత్తి ఇప్పుడు ఓకే తినమ్మా అసలు ఏం జరిగిందిరా మంట అరే మళ్ళీ బాబీ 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 అది తీసేవా తీసేవా అది దానికి అంటించద్దు నేనేం అంటలేదు కాస్త రాక్ పట్టుకుంటా రావు ఇదిగో హ్యాపీయా ఓకే ఓ దేర్స్ ఎన్ ఎంట్రన్స్ హియర్ అండ్ ఐ యామ్ గోయింగ్ టు బ్రేక్ ఇట్ వెయిట్ నేను దాని బదులు టాస్ సైడ్ పెట్టు బయటకు దారి రూట్స్ ఉన్నాయి చూడు పైన ఉన్నా మనం ఏముందిరా అక్కడికి ఏముందా ఎల్మిస్ ఎల్మిస్ ఉన్నాడు బాబు అక్కడ దగ్గర ఎక్కడ్రా కేవు సోడా తీసుకున్నాం కదా అక్కడే వెయిట్ సీరియస్లీ వెయిట్ యా అమ్మా కత్తి పట్టుకుంటే వస్తుంది నాకు రీస్టార్ట్ చేయాలి నాకు అయ్యా నాకు చాలా ఫ్రెండ్స్ రాబోతుంది అయ్యా నేను ఎక్కడ ఉంటాను బాబీ నమ్మంది వెళ్తాం చేతిలో ఫ్లేర్ వద్దులే నాకు తెలిసి ఫ్లేరే ప్రాబ్లం అనుకుంటున్నాను ఎవరు పెట్టుకున్నారు ఫ్లేర్ ఎన్ని కట్లు వస్తున్నాయి వంటలు నువ్వు అది వేస్తే అది ఆపేసే నువ్వు ఆ ఫైర్ నాపే నాకు ఫైర్ వస్తుందా మా అందరికి వస్తుంది అంటే స్టోన్ పట్టుకోండి ఫైర్ స్టోన్ లైటర్ పట్టుకోండి సరిపోతుంది పోయిందా ఫైర్ పోయింది బాబీ ఉంది ఇంకా దానికి అన్ని రెక్కలు పెట్టాడు రోడ్లు ఫస్ట్ టైం ఫైర్ వల్ల ప్రాబ్లం అవుతుంది అనుకోండి ఇప్పుడే చేస్తున్నాను చెప్తే ఇక్కడ ఏమైనా గ్యాస్ లీకేజ్ ఏమైనా ఉందా ఏంటి కేవలం అరే ఇక్కడ ఆల్రెడీ వచ్చాం బ్యాట్స్ నెంబర్ చంపరా వేస్ట్ ఇంకా ఏంటి చంపగలమా ఫస్ట్ చంపు బట్ వేస్ట్ మైక్రాఫ్ట్ కి దేనికి ఉన్న ఓన్లీ సంబంధం తిన్నా ఒక్క షాట్కి అన్నీ లేచా షార్ట్ దొరికితే బాగుంది సార్ బాబీ స్టాప్ బాబీ వాటర్ లో ఉన్నా కూడా వస్తుంది బాబీ ఇంకోసారి యాక్స్ పట్టుకోకుండా ఇంకా ఏదైనా పెట్టుకో యాక్స్ క్లిచ్ అయింది కదా ओ
ఓ ఇక్కడ ఇంకో కేవ్ ఉంది, రెండు కేవ్స్ ఉన్నాయి, రెండు దారులు ఉన్నాయి. రైట్ ఫస్ట్ ఐ గెస్. ఏ జర కొట్టినట్టుంది. అరే ట్రాలీ వచ్చాక మనం ఆఖరంట అక్కడికి రాలేదు అది. బాబీ థ్యాంక్ యూ. బాబీ ఓపెన్ చేసుకుంటున్నారు. చెడు సరే వెరీ గుడ్ అమ్మా, ఇప్పుడు లూట్ చేసుకో. చచ్చాడా లేదా? లేదు, నొక్కినట్టు చచ్చాడట. అమ్మా ఏ బాణం ఏం కాదు, ఎవడో పట్టుకున్నాడు బాణం. నీ చేతులదే కాకపోతే నీ చేతులు కూడా ఉంది. నీది కూడా వస్తుంది బాణం రాడా చెప్పు బాబు. ఆయన బాణం చూస్తుంది వాడు ఇంకా చావలేదా? ఫ్రీ కొడతా పోయి పోయిందే కాస్తుందా ఏం పట్టుకోను. Shouldn't we all restart the game? Save చేద్దాం సార్. ఇక్కడ సేవ్ చేసి రీస్టార్ట్ చేద్దాం ఒకసారి, చాలా తడగా ఉన్నాడు. పెడతారు ఇల్లు ఎవరన్నా? వెనక సేవ్ చేద్దాం బ్రదర్. Build something here. Bobby, ఏంటి బాబి ఉన్నా వచ్చాడు రాడా? మీరు చెప్పే ఫ్రెండ్స్ ఉన్నారా బాబు అంటే మళ్ళీ అక్కడే కడతాం. వదిలే బాబీ వదిలే ఫిల్ చేసుకుంటాడు. ఎక్కడ కడుతున్నారు? ఇది క్యాన్సిల్ చేస్తా. ఇక్కడ కడితే ఇక్కడ ఎవరు రావట్లే. ఈ కొంచెం హైట్ అక్కడ రాలేరు హైట్కి. తిరమణ మాట్లాడి క్యాప్స్ లో వస్తాను దీనికోసం. రీస్టార్ట్ చేయాలి మొత్తం ఫుల్ గేమ్ రీస్టార్ట్ చేయడం ద్వారా. ఓ మై గాడ్ గ్లిచ్, ఆ గ్లిచ్ అంటే రా బాబు. ఒక్కొక్కడు మంట వచ్చేస్తాను, ఒక్కొక్కడు ముడ్లించి. ఫస్ట్ బాబీ స్టార్ట్ అయింది. ఆ అప్గ్రేడ్ లెంటరా బాబు. బాబీది ఈకలు పెట్టి, ఈకలు పెట్టి బాగా ఫుల్ ఈకలు పెట్టి ఐకల్ వస్తుంది ఫైర్ నాకైతే. విధంగా మేక్ సెన్స్ కానీ బెస్ట్ చేస్తాను మేక్ సెన్స్. ఎందుకంటే ఈకల్ ఫైర్ మీద ఉంటాయి కానీ మరీ అంతసేపు ఉండదు నాకు తెలిసి. కానీ ఈకలు పెట్టడం వల్ల స్పీడ్ పెరగడం ఏంటో తెలియదు నాకు, అర్థం కాదు. అది స్టార్ట్ గేమ్ అని నొక్కా నేను. వచ్చాను సరే, జాయిన్ అయిపోండి. ఏం కాదు చూసుకోండి. స్టార్ట్ గేమ్ నొక్కేసా? నేను జాయిన్ అయిపోయాను. స్టార్టింగ్ క్లయింట్ బాబీ గారు సోలో ఆడితే చాలా కష్టం అవుతుంది బాబీకి. మీకు తెలిసి
ఇప్పుడు చూద్దాం వస్తుందా లేదా. హోలీ షిట్ వాట్ ద ఫక్ ఇస్ దట్ లాగ్. క్లోజ్ అయినా రెండు క్లోజ్ అయిపోయాయి. మళ్ళీ వస్తుందా లేదు చూడు. వస్తుందా చూడు యాక్స్కి. ఇటు కాదుగా మనం వెళ్ళాల్సింది ఇటు కదా. ఇంకా ఉందా చెప్తాను నన్ను కుద్దినాయంటి నా షీల్డ్ పోయింది. నేను కుద్దానా? ఆ కుద్దినా కూడా అటాన్ వస్తావు కానీ మామూలే కాదు కొత్త. ఓ ఇక్కడ ఇది దొరికింది అంటారు క్రాస్ క్రాస్ దొరికింది. ఇటు ఇటు కాదు అటు. ఆ ఒక్క నిమిషం కిందే ఉంది. ఒకసారి ఇటు కూడా వస్తారా? అటు నుంచే కదా మనం రైట్ ఫస్ట్ రైడ్కి వెళ్దాం అనుకున్నాం. గుర్తుందా? ఎవరేయట్లేదా? వావ్ ఏంట్రా ఫ్లేర్ ఏంట్రా ఎవడన్నా ముందున్నా కదా. నేను వేస్తున్నాను వేస్తున్నాను వేస్తాను. ఇక్కడ ఏంటి వెనక వెనక రాకే సాక్షి వెనక్కి వెళ్ళాడు. ఉన్నాడు కానీ చాలా చీకటి. కసికసిగా చంపాడు. ఇక్కడ కింద దారి ఉంది. ఫస్ట్ రైట్ వెళ్దాం అటు నుంచి. ఇక్కడ ఏదైనా పెట్టుకుంటే బాగుంటది. ఇటువైపు మనకు అది మార్కర్ ఏదో పెట్టుకుంటాం కదా అది పెట్టుకున్నాం. ఇది వచ్చే మనకి మన హౌస్ కంటే కొంచెం. అరే మనకి ఎన్ని హౌస్ ఉంది తెలుసా నీకు? ఇక్కడ ఎల్లో మార్క్ కనిపిస్తుంది కదా. మనలో నేను ఉన్న వైపు. ఓకే ఇక్కడ మార్కర్ పెడితే పెట్టు. నేను పెట్టిన ఎవరైనా పెడుతున్నారు? నేను పెట్టట్లేదు. నేను పెడుతున్నాను. బాడీస్ పోగేస్తున్నా. బాడీస్ ఇక్కడ ఏంటి అందరూ? అరే స్టిక్స్ ఉంటే పెట్టంటారు నాకు లేవు. నైస్ స్టిక్ ఉంటే పెట్టండి. హలో ఐ థింక్ నా దగ్గర లేదు. యా నా దగ్గర లేదు. బాబీ కూడా బాబీ దగ్గర కూడా లేనట్టు. లేవు సరే. ఈ కన్స్ట్రక్షన్ ఉంటుంది. కన్స్ట్రక్షన్ తెలుస్తుందా? కన్స్ట్రక్షన్ కూడా అనిపిస్తుంది నాకు. దూరం కనిపించదు. ఫస్ట్ రైట్ కి వెళ్దాం. ఇటు వెళ్దాం ఇటు వెళ్దాం. ఓకే వస్తున్నా. ఫస్ట్ ఆ బోన్స్ తీసుకోవాలనుకుంటా. అంత కష్టపడి కాల్చా. అరే ఇంకోటి ఉండాలేమో. ఇద్దరేనా ఏంపింది? ఇద్దరే. బోన్స్ తీసుకో. 1 2 3 4 5 కర్ర లేవుగా మర్చిపోయా. కర్ర లేకుండా ఏ చికెన్ కొంచెం ఫుడ్ చేసుకుందామా? ఓ లేదుగా ఫుడ్ కూడా లేదుగా మన దగ్గర. అదే ఇటు వెళ్ళాలి. వస్తున్నా వెనకాల. ఓకే హలో. డబల్లే పెడదామా? యూస్ అంటే ఫ్లేర్ని కంబైన్ చేయొచ్చు అంటారా? ఎంత
ఫ్లేయర్ గన్తో. ఏమంది ఇక్కడ? ఓ ఎనిమీస్. యార్ యార్ కాల్ రాకెట్ దగ్గర గునో తీసుకుంటే లేడేవాడు. ఏంటంటే కొండ పడమల అవుతున్నాడు. ఇంకా చావలేదు రెండు చావలే బతికుంటాను మంట పెడతాం పోలాంటావా? మరి సైకిల్ మారుతున్నావే. బోన్స్ కాలర్ అరే ఐడియా బాగుందిరా మనకి, ప్రేకాన్ని కూడా ఎక్కువ యూజ్ అవును. ఈ తెలివి బలి ఉంటది బాబు. కొన్నిసార్లు నీకు కొన్నిసార్లు నీకు కూడా బుర్ర ఉంది అని ప్రూవ్ చేసుకుంటాం. ఎరగలిసి కామ్ చేస్తా చూడండి నన్ను నవ్వు అదిగో రండి. బైక్ ఉంది స్ట్రైట్ ఉంది ఫస్ట్ బైక్ ఉంది రానా? 4:30 స్టార్ట్ అవుతాను. ఇక్కడ ఫోటో తీసుకోవాలి బాబి. లేదు అరే నేను ఇంకో హాఫ్ అన్ అవర్ లో బయటకు వెళ్ళాలి. ఓకే అయితే ట్రై ట్రై. ఇక్కడ ఫోటో ఉంది కనిపిస్తట్లే తీసుకెళ్ళకపోతున్నాం. వన్ షాట్ 4 బట్స్. ఓ నా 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 ఎల్లా పూ Why can't I take that photo? My... photo photo photo. Holy shit. It's Jason Bourne. కదా వెనక్కి వెళ్దాం. అక్కడ ఇంకో దారి ఉంది కదా. పైకి వెళ్దాం పైకి వెళ్దాం పైకి వెళ్ళి కింద పోతాం సార్. అరే అరే ఇక్కడ ఫోటో ఏదో అన్నావు కదా, అసలు ఏ ఫోటో రా? టెంట్ లో ఉంది ఒకటి. టెంట్ కేక్ నువ్వు కేక్ అన్నావు. లేగా పైకి చాలా పైకి ఉంది అది. ఆ ముడ్లో మంట పెట్టాడు బాబు. మళ్ళీ క్లిక్ అంతా పెట్టారు మంట పెట్టలే. అంటే లైటర్ లైటర్ కూడా పట్టుకోలేదు. అవునా? మా కింద ఎవరు బయటకే ఇంత బైక్ ఉందంటే అది పక్క బయటకు అవుతుంది. బయటకు దారి ఇట్లా వచ్చాం అట్లనే బయటకు బయటకు వచ్చాం. పద కిందకి వెళ్దాం మళ్ళీ పైకి వచ్చా. అరే కింద కనాలని మళ్ళీ అన్ని చేత వాడి కిందకి వెళ్తున్నాం కదరా. నైట్ అయిపోతుంది పదే వెళ్దాం. నైట్ అయిపోతుంది నాకు పైకి రావాలంటే భయపడుతుంది సార్. రాదు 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 పైకి వచ్చినట్టు మళ్ళీ లోడ్ చేయాలి ఫస్ట్ నుంచి చూడాలి. ఓకే ఓకే కిందనే ఉంటా.
వస్తున్నాడు నాగేష్ గడు. రే వద్దరా వచ్చేసా. ఎందుకలరా అయినా ఫస్ట్ చాలా కింద వేస్ట్ అయిపోతుంది వస్తున్నా బానే. అడుగులు అడిగేసుకుంటా మరి వెళ్తాను కష్టపడి దాని ముళ్ళో ఉంటాడు. లోపల ఉంటారు మనుషులు. ఒక్క నిమిషం ఇదంతా ఫుల్ ఎక్స్ప్లెయిన్ చేస్తాను. ఏమైనా ఉందా వీళ్ళు వచ్చాము ఏంటి కథ కథ కామాక్షి మీనాక్షి. ఓకే ఏం లేవు కదా ఏం లేవా ఏం లేవా ఇక్కడ వచ్చినట్టున్నా లోపలికి వెళ్ళావా వచ్చినట్టున్నా లేదు ఈ దారి ఎలా కనిపిస్తాం కానీ ఆగి ఏమైనా దారి ఉందా ఎదురుకుంటే ఎవరు అన్నట్టున్నారు. రోజేరా ఎంత దూరం దూరం చేయగలుగుతారు అవి అయిపోయిన పెద్దోడా వెళ్ళదు కోతులు వస్తున్నాయి జాగ్రత్త అవి ఫాస్ట్ ఉంటాయి కోడ్ ప్లేయర్ అయిన వెనక్కి వచ్చేసారా మీ వెనక ఉన్నాడు నా మీద కేతురా జాగ్రత్త రా కోడ్ ఉన్నాడు రౌడీ కంటుకుంటున్నాడు ఫ్లేర్ అతను ఉన్నాడు కిందకి వెళ్తాను బ్రో. నైస్ బ్రో నేను గైన్ అయ్యా మా అమ్మ లేరు మొక్క ఇక్కడ కూడా కొట్టరా ఎందుకు కొట్టరా ఒరే ఎన్నిసార్లు కొడతారా మూడు ఉన్నాయి అదే మూడు సార్లు కొడతారా ఏంటి అవును రావడం కత్తితో వదిలేదు వెళ్ళి టికెట్ టిక్ అని కాల్చి పెద్ద సమస్య వచ్చింది వెళ్ళాలి రాదు మన ఇద్దరం కూడా
అయితే వెళ్దాం. ఈ కేవ్ దొరికిందంటే మనం అక్కడ సేవ్ చేసి మనకి కిట్ అవుదాం అంతే కదా. వచ్చామంటే ఎప్పుడు సరే సరే వస్తాం ఒక ఫైవ్ మినిట్స్ స్టార్ట్ అవుతాం. సేవ్ చేద్దాం. సేవ్ చేయడానికి స్టిక్స్ లేవు కదా. ఇద్దరం ఆడతాం ఏమైనా ఇంపార్టెంట్ దొరికితే అక్కడ సేవ్ చేసిన ఎగ్జిట్ అయితే అంటే నేను చేశాను కదా చేసుకోండి. ఒక అక్కర్లేదు ఎవరి దగ్గర అయినా సేవ్ ఉంటే సరిపోతుంది. పోస్ట్ చేసేది నేనే కదా. లేదు ఎవరు సేవ్ చేయాలి. అవునా సరే అయితే ఇల్లు కట్టడానికి స్టిక్స్ ఎవరి దగ్గర లేవు మరి కొనే తెచ్చుకున్నా అంతే మిగతా కావాలి. అక్కడ ఇల్లులో ఉన్నాయి కొట్టింది ఎక్కడ ఉన్నది క్రాస్ ఉంది కూడా గోల్డ్ గన్నాము బూజ్ బాగుంది. స్టిక్స్ బాగున్నాయి. స్టిక్స్ బాగున్నాయి వివత్సం. ఒక ఎంపుల్ విత్ స్టిక్స్ అయితే ఒక స్టిక్ క్యారియర్ అనుకోవాలి మనం అడ్డగా. ఇక్కడ సేవ్ ఇక్కడ ఏమైనా ఫ్రెండ్స్ ఉంటే సేవ్ చేయొచ్చురా. ఇక్కడ సేవ్ పెట్టండి. ఇంకొకడు జస్ట్ టేకింగ్ షాట్స్ అంతే అలాగా. షోయింగ్ హిస్ బట్ట. దట్స్ నైస్. ఓకే సేవ్. Boy, that's a big ass boy. మీరు ఉంటారా? మేము ఆడతాంలే. ఆడతా ఆడదాం. ఏమైనా కొత్త దొరికితే అప్పుడు ఎగ్జిట్ అవుదాం. అంత సేమే కదా ఉన్నది. సరే మీరు ఆడుతూ ఉండండి నేను వస్తాను కదా. సరే అకౌంట్ తీసుకో బాబు. అది ఫ్యామిలీ షేర్ చేయొచ్చు కానీ నువ్వు మన ఇద్దరం ఒకేసారి ఒకే గేమ్ ఆడలేవు. సరే నేను వెళ్తున్నాను. అది మమ్మీని పిక్ చేసుకోవాలంటే ఏంటి కొత్తగా ఏమైనా అప్డేట్ వచ్చినా మాస్ పాయింటర్ మారిపోయింది. అది ఇండియన్లో మాస్ పాయింటర్ మారిపోయింది చూసా. వీడు ఫైర్ కండు ఫైర్ అండ్ కొట్టలేండి మొలటో లేదా సరే ఇంకో
అవట్లా అవట్లేదా వై వాట్ ద దెంత కొడుతున్నావు యాక్స్ మోడర్న్ యాక్స్ మా రస్టీ యాక్స్ అన్ని యాక్స్ ఫ్లిప్ పని చేస్తుంది ఫస్ట్ మోడర్న్ యాక్స్ ట్రై చేసా అవ్వలేదు తర్వాత దీంతో ట్రై చేసా నేను అయితే ఇప్పుడు మోడర్నే వాడా ఇక్కడ నాకు ఇంకా బో ఒకటి ఆర్మర్ వేసుకుంటున్నాయి లాంగ్ ఉంది దాన్ని చూద్దాం అది ఎంత షార్ట్ ఉందో లాంగ్ ఉందో చూద్దాం ఎవరో పరిగెడుతున్న సౌండ్ వస్తుంది అక్కడ ఓకే చాలు ఒక్క నిమిషం ఇక్కడ ఇక్కడ ఇటే ఇది డైనమైట్ ఇక్కడ ఒక్క నిమిషం ఆప్షన్ అది ఇక్కడ డైనమైట్ కూర్చోండి నాకు లైటింగ్ కావాలి ఆగమన్నాం కదరా ఎందుకు వేసావరా చూడాలి అంటే పేలడం కదా అవును అరే స్ట్రీమ్ చేస్తున్నారా ఓ అవును కదా అంతేనా ఇంకెంత లేట్కుంది రాగ పెద్దగా బాగా పెద్దగా లేదు వెనక ఏదో ఉంది పెద్దగా ఇక్కడ చిన్న బొక్క ఉంది కొంచెం లొకేషన్ లాగే ఉంది ఈ కింద ఉన్నారు ఖచ్చితంగా ఉన్నారు కింద అన్నారు ఏం చేద్దా అంటో ప్లేర్ వేయమంట ఫస్ట్ చాలు ప్లేర్ వేస్తే నేను అటాక్ చేయడం స్టార్ట్ చేస్తా ప్లేర్ లేదు ప్లేర్ లేదా ఆడేనా ఆడే పెద్దోళ్ళు చేయడానుకుంటా కదా ఉన్నాడా ఏం ఏం చేసావు అక్కడికి ఒకటి పేలింది అంతే చేసేందాక ఒక్క నిమిషం ఉన్నాడు ఒకడు ఆడిపోయినాడు
డెడ్డా దొరికిందా? ఇక్కడ ఉంది, ఇక్కడ ఉంది. రుందిరా రుందిరా టైం ఇక. చాలా ఇక్కడ సేవ్ చేసి వెళ్తున్నా. లేకపోతే రాకేష్ గారు వచ్చాడు అనుకో. అవునవును, వాడికి ఇవ్వచ్చు. మరి పైకి సేవ్ చేద్దాం. ఇక్కడ పాయింట్ పెడదాం. ఓకే, దేంట్లో పాయింట్ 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 దొరికిందా? ఏది పెడతాం అంటే గ్రే పెడుతున్నా కలర్. ఓకే, పైకి సేవ్ చేద్దాం. ఒక్క నిమిషం, చుట్టుపక్కల ఇంకేమైనా చూద్దాం. బాబు చాలా పెద్దగా ఉంది. ఇవి పెద్దకి ఏదో స్పెషాలిటీ ఉండాలి. ఓకే, పక్క నుంచి వెళ్ళొచ్చు మనం. యా, వాడు వచ్చాక వెళ్దాం. పద పైన వాడి వాడి పట్టుకుని వాడి భుజం మీద వేసుకుని వస్తున్నది కదా సార్. ఎందుకు వదిలేకే ఆల్మార్ ఫుల్ ఉంది. భుజం మీద వెళ్ళాడు ఇటే కదా. ఏం చేద్దాం చెప్పు. ఇటే ఇటే అయ్యా అటేనా? ఏం చేస్తున్నామని నాకు అర్థం కావట్లే. ఏటి ఇటు ఏటి అది చూస్తున్నా ఇటు ఉందా అని. ఇటు ఇటే కదా, ఇట్రా ఎవడున్నాడు అటు కదా. సౌండ్ వచ్చింది అదా, అది నీళ్ళు పడి ఫైర్ ఆగిపోయాను. విజయ్ దగ్గర బ్లడ్ హ్యాండ్ గేమ్ ఉందా? బ్లడ్ హ్యాండ్ ఉంది నా దగ్గర. ఏ కూడా ఉందా? విజయ్ ఉంటే బోర్ కొట్టదు ఆడదాం తర్వాత. మల్టీప్లేయర్ అది? మల్టీప్లేయర్ బ్యాటిల్ రాయల్ అది. నా పీసీ సరిపోదు. ఓ బ్లడ్ హ్యాండ్ సరిపోదా? ఏమున్నాయి? అరే మనం అమోంగస్ ఆడొచ్చు అబ్బాయి. ఉంటుంది ఇద్దరితోనా? అంటే మన ఇద్దరం కాదే, విజయ్ నువ్వు నేను రాకేష్ చాలా మంది వస్తారు. ఎగ్జిట్ అయిపోయావా? యా యా వెళ్ళిపోయా. చాలా మంది రావచ్చు. అమోంగస్ ఉన్నారు కూడా బాగానే అనుకుంటే అమోంగస్ చాలా ఫన్ ఉంటుంది. ఆడాం కదా బాబీ, ఒకసారి ఇది కూడా ఆడాం. ఎక్కువ ఉందంటే సూపర్ దగ్గర. ఏం చేసిన కొత్త సబ్స్క్రైబర్ వచ్చారా? అనీషా జహారా అంట. ఎవరు అనీషా జహారా? మంగస్ ఉంది. ద క్వార్ పాపీ ప్లేట్ ఏమో అవన్నీ ఇప్పుడు ఎక్కించాలి. వ్యాసరెంట్ ఫాల్ గ్యాస్ ఉంది. ఫాల్ గ్యాస్ వాడికి ఇష్టం లేదు. డెడ్ బై డైలైట్ ఉంది. నేను ప్రాప్ నైట్ ఆడతా. సేమ్ డెడ్ బై డైలైటే కానీ మంచిగా ఉంటాయి గ్రాఫిక్స్. డెడ్ బై డైకి ఎక్కువ రేటింగ్స్ బాబా. అవును, బ్లడ్ హంట్ అన్న ఉందా చూస్తా ఒక నిమిషం దాంట్లో. అయ్యో ఉంది కానీ అప్డేట్ ఉంది ప్రస్తుతం. ఎపిక్ అండ్ స్టీమ్లో స్పైడర్ మ్యాన్ ప్రీ పర్చేస్ 4000. ఈ సీరియస్ బాబు 4000 అమ్మా. అక్కడ స్పైడర్ మ్యాన్ రీమాస్టర్డ్ అది కూడా మాల్ది కూడా. ఏముంది వస్తే ఫిట్ బిట్ ఫిట్ గర్ లేదు అంటాం కదా, దాంట్లో తీసుకుని స్కీమ్ చేయడం. దాని నుంచి వస్తాయిగా రాబా నాకు తెలీదు. ఏం చేద్దాం వ్యాలో ఇప్పుడా? టైం ఎంత? నాకు కళ్ళు చాలా హర్టింగ్ ఉన్నాయి. అయితే ఈవినింగ్ ఆడదాం. మళ్ళీ వస్తా.
బాయ్.